دنیا کی رفعت، ہمیں مستِ اطاعت کر خدایا۔ ও আল্লাহ, আঁই তো উগ্গা বন্দা, সাধারণ মানুষ, অনে তো অসাধারণ অসীম, আঁই দুর্বল, অনে সবল, আঁত্তু তো দিলর মইধ্যে দুনিয়ার মহব্বতে ভরপুর। ও আল্লাহ, আঁর ফোয়ায় যদি আঁরে আব্বু হইয়েরে ডাক মারে দে অয়, আঁত্তুন মহব্বত লাগে। আঁই যদি অনরে আল্লাহ, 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 ও বন্দা, অনর ফোয়ারে তো অনে ন বানন, হায়াতর মালিক নয়, মওতর মালিক নয়। এই ফোয়া ইবা যেত্তে অনর দরজাত যঅনর সাথে সাথে আব্বু হইয়েরে ডাক মারে, অনত্তুন হইল্লা খুশি লাগে, আম্মু হইয়েরে ডাক মাইল্লে হইল্লা খুশি লাগে। আল্লাহ হদ্দে বলে, "ও বন্দা, তোঁয়ার ফোয়ারে তো তুঁই ন বানো, হায়াতর মালিকও তুঁই নয়, মওতর মালিকও তুঁই নয়। এইল্লা ফোয়ায় যদি তোঁয়ারে আব্বু হই ডাক মাইল্লে তোঁয়াত্তুন খুশি লাগে দে অয়, ও বন্দা, আঁই তোঁয়ার মুখ উজু চাই থাইক্কি দে হঁত্তে এক্কান বার অইলো, আমি আল্লাহরে এক্কা গরি মহব্বত লইয়েরে আল্লাহ।" সুমাইয়া টিভি, সুস্থ সংস্কৃতির প্রত্যাশায় আপনাদের পাশে। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى، خصوصا على سيدنا محمد المصطفى، الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. وقال رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ لا الہ الا اللہ، জোরে لا الہ۔ আর এক্কা সাম্মে আইয়ুন স্যার, এক্কা সাম্মে আইয়ুন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র জুমাবার আল্লাহ পাক রব্বুল আলামিন শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাই গরি আল্লাহ এবং আল্লাহর রসুলর মুহাব্বত লই দৌলতপুর উত্তরপাড়া একুশে ক্লাবের ব্যবস্থাপনায় আয়োজিত ঐতিহাসিক ইসলামী মহাসম্মেলন আল্লায় আঁই গোলাম সহ অনরা প্রত্যেকরে আই হাজিরি দিবার তৌফিক দান গরিগ্যে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত গোলাম হিসাবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই এক নম্বরত অনরার বেগ্গুনর হাছে ক্ষমা প্রার্থী, আইতে দেরি দিয়ে নল্লাই, শুক্রবার গিয়া দিন গাড়ির ঘোড়া জাম বেশি। বন্দায় হাজারো চাইলে ইয়ান অইতো ন, আল্লায় যিয়ান চায় ইয়ান অইবো দে। হ, বন্দায় চাই দে ইয়ান অইবো দে, না আল্লায় চাই দে ইয়ান অইবো দে? আদম আলাইহিস সালাম বন্দা চাইয়ে দে বেচারা এক্কা জন্নতত থাই যাইবো অইলে। আল্লায় চাইয়ে দে দুনিয়াত ফাটাই দিবল্লা, হারগান অইয়ে? নূহ আলাইহিস সালাম নবীও বন্দা, চাইয়ে দে নিজর ফোয়ারে ডাক মারেদ্দে, "ইয়া বুনাইয়া ইরকাব মাআনা ওয়ালা তাকুম মাআল কাফিরিন।" ও ফুত, কাফের অলর ফোঁয়ারে ন যাইস, আঁই বাফর ফোঁয়ারে আই এডে নৌকাত উডাই। বাফে চাইয়ে দে ফোয়ারে তুলিয়েরে বাঁচাইবল্লাই, আল্লায় চাইয়ে দে ডুবাইবল্লাই, হন্নান অইয়ে? ইব্রাহিম আলাইহিস সালামও বন্দা, পয়গাম্বর, চাইয়ে দে নিজর ফোয়া ইসমাইলরে জবে গরন। আল্লায় চাইয়ে দে ইসমাইল জবে ন অক, হন্নান অইয়ে? তো বন্দায় হাজারো চাইলে অইতো নয়, আল্লাত্তু চা ফরিবো। ইয়ান আল্লার হুকুমে এন অইয়ে দেরি। অনরা হষ্ট ফাইয়্যন, দীর্ঘক্ষণ বই থাইক্যন, আঁই আন্তরিকভাবে ক্ষমা প্রার্থী। আঁরা যারা হাজির অই, বড় বড় আলেম অলর বয়ান অইবো। যারারে দাওয়াত গরিগি, বিশেষ গরি আজিয়ার প্রধান অতিথি, বাংলাদেশর মাইনষে এজে ন চিনে দে। ইবা বাংলার তারেক জমিল, মুবাল্লিগে ইসলাম। ইবা যেদিক্কিন রাষ্ট্রর মইধ্যে সফর গরিগিয়ে, এদিন রাষ্ট্র আঁরা হনোদিন ন ফুনি এদ্দে নাম। বিশ্বব্যাপী মুবাল্লিগে ইসলাম ইবা। আল্লামা মুফতি নজরুল ইসলাম কাসেমী দামাত বারাকাতুহুম। ইবার খুতবা ইবার দাম আছে 1 কোটি টিঁয়া। খুতবা যিবা ফরে ইবার দাম আছে 1 কোটি টিঁয়া। এত বড় একজন বড় আলেম, আল্লাহওয়ালা বুজুর্গ আলেম, অনরার মাহফিলর প্রধান অতিথি মানি মাহফিল আল্লাহর দরবারত কামিয়াব অইয়ে দে। আল্লাহ কোরআন শরীফত ফরমাদ্দে, "ফাআম্মা মান তাগা", যারা শরীয়তর সীমারে লঙ্ঘন গরে, "ওয়া আসারাল হায়াতাদ দুনিয়া", দুনিয়ার হায়াতরে আখেরাতর উঅদ্দি প্রাধান্য দে, "ফাইন্নাল জাহিমা হিয়াল মাওয়া", ইতারার ঠিকানা অইয়ে দে জাহান্নাম। তার বিপরীত, "ওয়া আম্মা মান খাফা মাকামা রাব্বিহি", যে ব্যক্তি আল্লাহর সামনে যাইয়েরে অবস্থান গরা ফরিবো দে ইয়ানরে ডরার, "ওয়া নাহান নাফসা আনিল হাওয়া", মন মতো হায়াত ন হাডার, "ফাইন্নাল জান্নাতা হিয়াল মাওয়া।" কোরআন শরীফত আল্লাহ হদ্দে মানুষ ইবার ঠিকানা অইয়ে দে জন্নতত। সুবহানাল্লাহ। যারা শরীয়তর সীমারে লঙ্ঘন গরে, দুনিয়ারে আখেরাতর উঅদ্দি প্রাধান্য দে, তারার ঠিকানা বেগ্গুনে ন হইলেন কে বা? গুস্সা আইছে রাই দিয়ো না, না। যারা শরীয়তর সীমারে লঙ্ঘন গরে, দুনিয়ারে আখেরাতর উঅদ্দি প্রাধান্য দে, তারার ঠিকানা, যারা নাকি আল্লার সামনে অবস্থান গরা ফরিবো দে, যা ফরিবো দে ইয়ানরে ডরায়, মন মতো ন চলে, তারার ঠিকানা জান্নাত। এডে আর কেত্তু স্লোগান দিয়া ন ফারে। ইতে জন্নতি, ইতে জাহান্নামি, ইবা নবীর দুশমন, ইবা নবীর দুস্ত, ইন আর স্লোগান দঅনর হনো প্রয়োজন নাই। জন্নতত হন যাইবো, জাহান্নামত হন যাইবো, আল্লাহ কোরআন শরীফত হই দিয়ে নে ন দে? ও 14 ফেব্রুয়ারি উগ্গা দিবস গিয়ে দে জানন না, যুবক অলে জানিবো। ইবারে হন দিবস হয় দে? ভ্যালেন্টাইন্স ডে, ভালোবাসা দিবস। ইবা শুরু অইয়ে দে খ্রিস্টান অলত্তুন। শুরু অইয়ে দে হত্তুন? খ্রিস্টান অলত্তুন। ইবার নাম আছিল দে আগে দেবতা অলর নামে। পরবর্তীতে ভ্যালেন্টাইন নামক একজন বখাটে যুবক, একজন ধর্ষক, ইতার নামকরণ গরিয়েরে দিবস ইবা ফালন অর। লম্বা ইতিহাস আছে, আঁই আর ন হইর। আচ্ছা, ভ্যালেন্টাইন্স ডে বা ভালোবাসা দিবস, এই দিবস ইয়ানর লই ইসলামর লই হনো সম্পর্ক আছে না? বুঝত আইস্যে নি ইয়ান? কিয়া? মুসলমানর ভালোবাসা একদিন্না নে চিরদিন্না? ভালোবাসা ইয়ান যদি চিরদিন্না অয়, মা হিসাবে ফোয়ারে ভালোবাসে নে ন বাসে? একদিন নাকি চিরদিন? ফোয়া হিসাবে মারে ভালোবাসিবো নে ন বাসিবো? একদিন নাকি মওত ফইয্যন্ত? তইলে মুসলমান অলর ভালোবাসা যিবা আছে, ইসলাম ইমানর সম্পর্কর যিবা ভালোবাসা আছে, ইবা কি একদিন্না ভালোবাসা ভ্যালেন্টাইন্স ডে না, নাকি চিরদিন্না? ঠিক তেমনি ভাবে নবীর ভালোবাসা যিবা আছে, ইবাও শুধুমাত্র নির্দিষ্ট উগ্গা তারিখর জশনে জুলুসর নাম নয়। নবীর ভালোবাসা অইয়ে দে শুরু অইতে লইয়েরে মৃত্যু ফইয্যন্ত দৈনন্দিন জীবন, ব্যক্তিগত জীবন, পারিবারিক জীবন, সামাজিক জীবন, রসুলর আদর্শরে যদি বাস্তবায়ন গরি দে অয়, ইবাই নবীরে ভালোবাসে। ভ্যালেন্টাইন্স ডে লাই যেভাবে ইসলামর লই সম্পর্ক নাই, একদিন্না ভালোবাসা নবীর ভালোবাসা ইবার লাইও ইসলামর লই হনো সম্পর্ক নাই। বুঝত আইস্যে না? ইবা ভ্যালেন্টাইন্স ডে নান ভালোবাসা আরে। কিয়র নান? আঁরা নবীরে ভালো ন বাসিতে হইদ্দে না? কি রে বা, নবীরে ভালোবাসা ন ফরিবো না? সাহাবি উগ্গা আইয়েরে হদ্দে, "ইয়া রাসূলুল্লাহ, মাতাস সাআহ? কিয়ামত হঁত্তে অইবো দে?" আল্লার নবীয়ে হদ্দে, "তুঁই এনগরি কিয়ামত লই কিয়া দুয়াদুয়ি গরো? তুঁই কি আমল গরি গিয়ো কিয়ামতর লাই?" আল্লাহ, সাহাবি ইবা হদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ামতর লাই তো বেশি কিছু আমল গরিত ন ফারি। তবে ইয়া রাসূলুল্লাহ, আঁই অনরে মুহাব্বত গরি, অনরে ভালোবাসি। আঁর সকাল, আঁর বিকাল, আঁর ঘুম, আঁর চেতন, প্রত্যেকটা ক্ষেত্রে যে ইয়া রাসূলুল্লাহ, অনর সুন্নতর অনুসরণ গরি, অনরে মুহাব্বত গরি।" আল্লার পয়গম্বরে বয়ান ফরমার, "আল মারউ মাআ মান আহাব্বা", যিবায় যারে মুহাব্বত গরে, ইবার ফোঁয়ারে ইবার হাশর অইবো। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, নবীরে ভালোবাসা ফরিবো দে না? তো নবীরে ভালোবাসিবো দে একদিন নাকি চিরদিন? হ্যাঁ, চাইয়ো, এতাল্লাই এই দুনিয়ার হায়াত যিয়ান আছে ইয়া, ইয়ানর মইধ্যে আল্লায় যে জিনিস যিয়ান যেভাবে গইত্তো হইয়ে এভাবে গরিবান। এক্কান সীমা আছে না নাই? সীমার বাদ দি গেলে ইবারে হয় দে সীমা লঙ্ঘন। বাড়াইতো ফাইত্যা ন, আবার হমাইতো ফাইত্যা ন। ইয়া, ইসলাম ধর্মর মইধ্যে হনো প্রকারর গুঞ্জায়েশ আছে না? সুযোগ আছে না? আঁত্তু মনে হইলে এক্কান বিধান বাদ দিয়ুম, মনে হইলে এক্কান মাইন্যুম, মনে হইলে ন মাইন্যুম, এইল্লা আছে না? নাই। আল্লায় যিয়ান যেভাবে হইয়ে এভাবে গরনর নাম এবাদত। হুকুম অইয়ে দে আল্লার, পদ্ধতি নবীর। হুকুম হার, গোলামি হার, তরিকা নবীর। তাহলে ওয়াবি হন্দি? আরে তুঁই ওয়াবি হডে ফাইলা দে? ওয়াবি সুন্নির হইজ্জাত লাগাই দিয়েরে আঁরা মুসলমান অলর ভিতরে বেঈমান অলে মুসলমান নিধন গরিবার গভীর ষড়যন্ত্র এবং চক্রান্ত চালাদ্দে। আঁরাত্তু হইজ্জা গরিবার সময় আছে না? মুসলমান বেগ্গুন ভাই, বেগ্গুন নবীরে তোয়ার, আল্লার গোলামি গরের, বেগ্গুন নবীরে মহব্বত গরের, পদ্ধতিত বেশকমত দেরি। আঁর ভাই উগ্গুয়া ন বুঝিয়েরে ভুল ফথত আছে, ইবারে আঁই যত বুঝাইত ফারি তত আঁর সওয়াব। ইবা গেইল দিলেও দোক, ইনর জোয়াব দিবার সময় নাই। ইবা গেইল দোক, আঁই ইতারাল্লা দোয়া গরি গিয়ুম। ইতারা গাইল দিবো, আঁরা দোয়া গরি গিয়ুম। আঁরার দোয়া যেদিন কবুল অইবো, দেইবান দে ইতারা গাইলত্তুন ফিরি আইয়েরে অদে অদে হক্কানর উঅরে আই যাইবো ইনশাআল্লাহ। তইলে দুনিয়ার হায়াতর মইধ্যে চলাফিরা গরিবার সতি আল্লাহ যিয়ান যেদ্দুর সীমা বাঁধি দিয়ে, যিয়ান যেভাবে গইত্তো হইয়ে, এভাবে গরা ফরিবো। সীমার বাদ দি যাইত ফাইত্তান নয় অনে। সীমার বাদ দি যদি গেইয়ন দে অয়, অনে অইলান দে সীমা লঙ্ঘনকারী। আর এক্কান অইয়ে দে দুনিয়ারে আখেরাতর উদ্দি প্রাধান্য ন দেন। কিয়া? দুনিয়ারে যদি আখেরাতর উদ্দি প্রাধান্য দিলে আখেরাত নিচে ফরি যাইবো, দুনিয়া উঅর উডি যাইবো। ই ফাল্লার নান জিনিস, এক্কান ভারী অইলে এক্কান হালকা অই যাইবো, আর এক্কান হালকা অইলে আর এক্কান, হাদিস শরীফত আছে দে। দুনিয়ারে যদি, من أحب دنياه أضر بآخرته, দুনিয়ারে যদি বেশি মুহাব্বত গরি ফেলাইয়ন দে, অনর আখেরাত বরবাদ যাইবো। ومن أحب آخرته أضر بدنياه, আর যারা নাকি আখেরাতমুখী মানুষ, ইতারাত্তু দুনিয়ার মইধ্যে সামান্য কিছু নুকসান অইলেও, সামান্য কিছু ক্ষতি অইলেও, ইয়ানরে ইতারা ক্ষতি মনে ন গরের। কিয়া? ইতারার টার্গেট অইয়ে দে আখেরাত। এই দুনিয়ার হায়াত ইয়ানরে আখেরাতর উদ্দি প্রাধান্য ন দেন। কিয়া? অত দুনিয়ার হায়াত ইয়ানর শুরুও আছে, শেষও আছে। আখেরাতর হায়াতর শুরু আছে, শেষ আছে না? এমনকি উগ্গা মেসাল দিলে বুঝিবান। আর্থ, ওয়ার্ল্ড, পৃথিবী, জমিন অইতে লই আসমান ফইয্যন্ত বেগ্গুন অরগুয়া। অরগুয়া চিনন না? মাইয়াফোয়ালে আছার লইবার সতিও ব্যবহার গরে। সরিষা। কি? সরিষা। জমিন অইতে আসমান ফইয্যন্ত আগাগোড়া বেগ্গুন সরিষা। এক্কান হালি জাগাও নাই। সরিষা হত। এহন এই পৃথিবী, শুধু বাংলাদেশ নয়, সারা পৃথিবী আসমান অইতে জমিন ফইয্যন্ত যেদ্দুর হালি জাগা আছে, 500 বছরর রাস্তা। আসমান অইতে জমিন ফইয্যন্ত 500 বছরর রাস্তা। আঁরা দুনিয়া বেগ্গুয়া কি ফুরাইয়া? অরগুয়া ফুরাইয়া। এহন এই অরগুয়া উন যদি, সরিষা উন যদি সাফ গইত্তো চায়, আল্লাহ যদি উগ্গুয়া ফেরেস্তা নিয়োগ দে, আবার উগ্গুয়া ফেরেস্তা ইবা উন লই যাইবো দে উগ্গুয়া উগ্গুয়া। এক মুঠো ন, উগ্গুয়া উগ্গুয়া। আবার লাগাতারও নয়, উগ্গুয়া লই যাইবো, 70 বছর জিরাইবো, আর উগ্গুয়া লই যাইবো। অরগুয়া শেষ অইবো না? বুঝিয়েরে হঅ। ন কইতে। হদিন লাইবো ইয়ান হই ন ফারান দে। ইয়ান কিয়র ব্রেনে ধইত্তো নয়, ক্যালকুলেটরে ধইত্তো নয়, মাথায় ধইত্তো নয়। সারা পৃথিবীর সরিষা বেগ্গুন 70 বছর ফর ফর উগ্গুয়া উগ্গুয়া যদি উগ্গুয়া ফেরেস্তায় উগ্গুয়া উগ্গুয়া আঁডাইলো, একদিন না একদিন, হদিন লাইবো পৃথিবীত হনিকিয়ে ন জানে দে এরি, একদিন না একদিন শেষ অইবো না ন অইবো? অইবো। হদিন লাইবো কিয়ে ন জানে দে। হামাহা শেষ অইবো। হয় কোটি বছর লাগে ইয়ান কিয়ে ন জানিবো দে। শেষ অইবো না ন অইবো? কিন্তু মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়ার হায়াত ইয়ান যেত্তে নাকি শেষ অই যাইবো, আখেরাতর হায়াত যেত্তে নাকি শুরু অইবো, হদে আখেরাতর হায়াত ইয়ান শুরু অইয়ে দে, এই শুরু ইয়ানত শুরু আছে দে, শেষ নাই। পরকালর জীবন এত লম্বা, হনো প্রকারর পরকালর জীবনর মইধ্যে শেষ নাই। জন্নতি অল যেত্তে জন্নতত যাইবো, এক্কান বলে টেনশন গরিবো, এদিগ্গিন নিয়ামত ফেলাইয়েরে হনো মারা যাইয়ুম নে। জাহান্নামি অল যেত্তে জাহান্নামর মইধ্যে যাইবো, ইতারা যেত্তে জাহান্নামর মইধ্যে জ্বলিবো, كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب. জাহান্নামি অল যেত্তে জাহান্নামর মইধ্যে আজাবর মইধ্যে লিপ্ত অই যাইবো, ইতারা বলে মঅতরে তুয়াইবো, এদিগ্গিন আজাবত্তুন বারা মরি যাইতাম মুই ভালা অইতো। জন্নতি অলে ডরাইবো দে মঅতরে, জাহান্নামি অলে তুয়াইবো দে মঅতরে, জন্নতি অলে ডরাইবো দে মঅতরে, এদিগ্গিন নিয়ামত ফেলাইয়েরে হনো এডে মরি যাইয়ুম মানে। জাহান্নামি অলে আশা গরিবো দে মঅতর, এদিগ্গিন হষ্টত বাঁচনত্তুন বারা মারা যঅন্নান ভালা অইবো। এন অক্তর মইধ্যে আল্লাহ পাক পরওয়ারদেগারে আলম জন্নত এবং জাহান্নামর মাঝখানে মউত নামক জিনিস ইয়ানরে উগ্গুয়া ভেড়া ছঅলর আকৃতি ধারণ গরাই, মউত নামর জিনিস ইয়ানরে জন্নতদ্দু জাহান্নামর মাঝখানে আনিয়েরে জবে গরি দিয়েরে মউতর অদ্দো মউত অই যাইবো। আজরাইলরত্তু মউত অইবো দে অইবো, মউত যিয়ান আছে মউত ইয়ানর অদ্দো মউত অই যাইবো। এবার ফেরেশতা অলে ঘোষণা দিবো, ও জন্নতি অল, আর হনো চিন্তা নাই, মৃত্যুর মউত অই গিয়ে, মৃত্যুও মরি গিয়ই, মউত হয় দে ইয়ান আর নাই। এইতে লইয়েরে সেই ফইজ্জন্ত তাইবা দে, হতদিন তাইবা হনো সীমা নাই। ও জাহান্নামি অল, ও বেঈমান অল, কাফের অল, চিরস্থায়ীভাবে জাহান্নামত তাহো, চিরস্থায়ীভাবে জাহান্নামত তাহো। হদিন তাইবা আর গনিয়েরে ফায়দা নাই। মউত যিয়ান আছে, মউতর অদ্দো মউত অই গিয়ে। সুবহানাল্লাহ। كل من عليها فان، كل من عليها فان، ويبقى وجه ربك ذو الجلال والإكرام. পৃথিবীর মধ্যে যত বস্তু আছে, সমস্ত বস্তু বেগ্গিন ধ্বংস অই যাইবো। হনিকিয়া তাইত ফাইত্যা নয়, দুনিয়া ছাড়া ফরিবো, একজনও তাহিত ফাইত্যা নয়। দুনিয়াত যদি হনিকিয়া তাহিতো, আঁরার নবী এই দুনিয়ার মধ্যে তাহিবার 1 নম্বরর অধিকার রাহে। অনে না? কিয়া? হয়তো সারা পৃথিবী যিবার উসিলায় সৃষ্টি, ইবা যেত্তে চিরস্থায়ী দুনিয়াত তাই ন ফারে, আর হন তাইবো দে? হন তাইবো দে, হন স্যার? রাজা বাদশা? چوں ختم الانبیا رفتن، چوں ختم الانبیا رفتن، کسے باقی نمی ماند۔ چوں ختم الانبیا رفتن، کسے باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی، بجز ذات مقدس قادر قیوم صمدانی. এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও পর্দার আড়ালর মা বোন অল, তাহিত ফাইত্যা নয়, হনিকিয়া তাহিত ফাইত্যা নয়। দুনিয়া ইয়ান অইদে অস্থায়ী কার্যালয়, ইয়ান অইদে অস্থায়ী জাগা। আইবার সিরিয়াল আছে দে, যাইবার সিরিয়াল নাই। এতাল্লা ভাই বন্ধু অল, মুরব্বি অল, যা গই যেঁত্তে ফরিবো, ন যাইয়েরে যেঁত্তে আরিত ন ফারিগম, যা যেঁত্তে ফরিবো, হঁত্তে যাইয়ুম ইয়ানর টাইম টেবিলও যেঁত্তে ঠিক নাই, হন দিন হন তারিখ যাইয়ুম ইয়ানর টাইমও যেঁত্তে ঠিক ন অয়, সব সময় মউতল্লাই প্রস্তুত তাহা ন ফরিবো না? ও যুবক ভাই, অনরে নামাজ ফইত্তো ডাহিলে অনে হঅর নাফাক হইয়েরে ফিছে যন গই দে। হঅর যদি নাফাক তাহে, শরীল যদি নাফাক তাহে, এই অবস্থাত যদি মউত অই যায় গই দে, খোদার কসম, মৃত্যুর সময় রহমতর ফেরেশতা যদি ফাশে ন তাহে, ইমান লই মরন্নান কঠিন আছে, ইমান লই মরন্নান দায়ী আছে। ও ভাই, অনে সারা দিন সারা রাইত যদি শরীল নাফাক তাহে দই, অনর শরীল ইয়ান যদি সব সময় নাফাক তাহে দই, আল্লার রহমতর ফেরেশতা তো অনর শরীলত ন তাইবো। হন টাইমর মধ্যে মউত আই যায়, হন টাইমর মধ্যে অনর motorcycle accident or, হন টাইমর মধ্যে অনে গাড়ির চাক্কার তলে ঢুকিবান, অনে তো ন জানন। ও ভাই, শরীল যদি সব সময় নাফাক অবস্থাত রাহি দিয়ে দয়, আল্লার রহমতর ফেরেশতা যদি আঁর শরীলর মধ্যে ন তাহে দয়, নাফাক অবস্থার মধ্যে আল্লার রহমতর ফেরেশতা ন তাহিবো। এই অবস্থাত যদি মউত অইয়ে দয়, মুখদি কলমা বাইর অন্নান কঠিন আছে, দায়ী আছে। এতাল্লা যেঁত্তে যা গই ফরিবো, সব সময় মউতল্লা প্রস্তুতি তাহ। একদিন না একদিন যেঁত্তে দুনিয়া ইয়ান ছাড়া ফরিবো, আস্তে আস্তে দুনিয়ার মুহাব্বত ইয়ানরে দিলত্তুন বাইর গরো। আঁরার মুরব্বি অল, ইন এন অইতো নয় ও ভাই, এন অইতো নয়। দুনিয়া হয় দে ইয়ান এন এক্কান জিনিস, সব সময় দুনিয়ারে দিলর মধ্যে জাগা দিবাল্লা হইবো দে। কিন্তু ইয়ানল্লাই স্পেশাল ভাবে আল্লার হাঁছে দোয়া গরা ফরিবো। যেইল্লা নাকি ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই, সারা দুনিয়ার মানুষ যেঁত্তে বেগ্গুন ঘুম গেইয়ে, শেষ রাতিয়া উডিয়েরে দুনিয়ার ক্ষমতাবান অলে আত তুলনর সাথে সাথে কি হয়? ও আল্লাহ, আঁরে এক্কা মেম্বার বানাই দো, চেয়ারম্যান বানাই দো, মেয়র বানাই দো, এমপি বানাই দো। দুনিয়াত যারা টিঁয়ার ফল আছে, ও আল্লাহ, আঁরে লাখ লাখ টিঁয়ার মালিক বানাই দো। দুনিয়াত যারা নাকি দুনিয়ার ফাগল আছে, ইতারা হইবো দে, ও আল্লাহ, আঁরে এক্কান চঁরির ব্যবস্থা গরি দো। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই ফুঁইত্তে উডিয়েরে আল্লার হাঁছে কি হর? مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ شراب محبت پلا دے خدایا، شراب محبت پلا دے خدایا۔ কাই ফরার নাই, আঁই বড় মহব্বত লই ফরগি দে হুজুরে। شرابِ محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، محبت کی آتش جلا دے خدایا۔ এতল্লা আল্লার হাঁছে দোয়া গরো গই, ও আল্লাহ, দুনিয়ার মহব্বত দিলত্তুন বাইর গরো, ধন সম্পদর মহব্বত দিলত্তুন বাইর গরো। অনর দিলর মইধ্যে যেতদিন দুনিয়া এবং ধন সম্পদর মহব্বত থাইবো, আল্লার মহব্বতে জাগা ন লইবো। এতল্লাই অনত্তুন আল্লার হাঁছে দোয়া গরা ফরিবো। ও আল্লাহ, আঁর দিলত্তুন দুনিয়া এবং সম্পদর মহব্বত বাইর গরো, অনর মহব্বত্তান আঁর দিলত দান গরো। বন্দা হিসাবে আল্লারে মহব্বত গরা ন ফরিবো না? আল্লায় বন্দারে হইল্লে মহব্বত গরে? আল্লাহু আকবার। উগ্গা ছোড বাইচ্চারে, দুধর ফুয়ারে মায় যেইল্লা মহব্বত গরে, তার চাইয়ে কোটি কোটি গুণ বেশি মহব্বত গরে দে বলে আল্লায় বন্দারে। হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম উগ্গা পয়গম্বর। আঁই ডরাইয়্যি ও। সদস্য অলত হনে কি এক্কা ফিছদি ফোন বন্ধ গরি দিন, ডিস্টার্ব অর। হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম উগ্গা পয়গম্বর, নাম অইয়্যে দে আব্দুল গাফফার, নাম ফাড়ি গিয়ে দে নূহ। নূহুন শব্দর মানি অইয়্যে দে হাঁদানি। নূহুন মানি কি? হাঁদন। আহা, গেইল ন দে ভাই, বুঝাইয়্যে দে। নবী অলর হাম অইয়্যে দে গেইল দিলেও বুঝো। নবী অলর হাম অইয়্যে দে তোঁয়ারে গেইল দিলেও তুঁই ইতারারে বুঝো। তোঁয়ারে ওয়াবি ডাইলেও ইতারারে বুঝো। কুত্তা ডাহিলেও ইতারারে বুঝো। গেইল ন দিও, গেইল দইন্যা অলরে বুঝাই দিও। আল্লার পয়গম্বর হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম, ও ভাই, অনে হ বছর বুঝাইয়্যন? হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম 50 বছর হম, 1000 বছর নিজর জাতির হাঁছে বুঝাইয়্যে। শুধু বুঝাইয়্যে দে নয়, এন ভাবে কান্নাহাটি গইত্যো, এন ভাবে হাঁদিতো হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম। দুই চোকর লামাদি বলে দুইয়ান গাত গিয়ই। চোকর ফানি যাইতে যাইতে নূহ আলাইহিস সালাতু ওয়াস সালামর চোকর ফানি যাইতে যাইতে ইন্দি দুইয়ান হোঁদা অই গিয়ই, দুইয়ান জুর অই গিয়ই, ইন্দি ফানি যাইতে যাইতে 950 বছর ফইয্যন্ত হাইন্দে দে, 950 বছর ফইয্যন্ত উম্মতরে বুঝাইয়্যে দে, মাত্র 40 জন মানুষ মুসলমান অইয়্যে। 950 বছর মানি 50 বছর হম, 1000 বছর। অনে হ বছর বুঝাইয়্যন? এত তাড়াতাড়ি কে বিরক্ত অই গেলান গো? হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম রাস্তা দি আঁডি গেলে কওম অলে চিয়ারা ঘুরি ফেলাইতো, এনগরি চিয়ারা ন চাদ্দে, নবীর চিয়ারা ন চাইয়্যুম এন হদ্দে। হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম ইতারারে হনো হতা হইলে, جعلوا أصابعهم في آذانهم, অঁউল গালা দিতো হানত ন উইন্যুম। আহা, ফটিয়া মাছর ফাশে উগ্গা মানুষ বলে 30-40 বছর ফইয্যন্ত মাদ্রাসার ফাশে যিবা রুট আছে, জমিরিয়া রুট যিবা আছে, 30-40 বছর বলে রুট ইবা বাই গেইয়্যে দে, ফটিয়া মাদ্রাসার মসজিদ ইয়ান ফাক্কা নাকি বেড়ার নাকি মেডির, ন চায় দে বলে ইবা। মানে ইন্দি যাইবার সতি বুড়া-বুড়ি অলে এত, বুড়া-বুড়ি মাইয়াফুয়া অলে যেহন মিক্কা যাইবার সতি বুড় হো যা ফাইতো, আবার ছাতি এক্কান ন লইতো। হনকিয়া আইলে, উগ্গা মরতফুয়া আইলে মাত্র ছাতি ইয়ান এনগরি দিতো। ইয়ে মানুষ ইবা বলে 30-40 বছর ফইয্যন্ত ফটিয়া মাদ্রাসার ডাহাদি রুট ইবা দি চলাফিরা গইজ্জে দে, ইক্কেত ওয়াবি চাইতাম ন। ওয়াবি অলর মসজিদে ন চাই। ইক্কেত। আল্লাহু আকবার। আতিক্কা এদ্দিন বলে, জুহরর ফরে সোমবারগে ওয়াজ গরেদ্দে ফটিয়ার বোয়ালি হুজুর রহমতুল্লাহ আলাইহি মসজিদত। ইবার হতা ইন তো চুম্বকে লোয়া ফাইয়্যে ফান, মাইনষর দিল টানে দে। হতা অয় না সুন্দর। আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো, বেহেশতত যাই সরো। এডে এনে তিন্না শব্দ হইয়্যি দিয়া। তিন শব্দ ইবার ভিতর মানুষর জীবনর দুনিয়ার সফলতা, আখেরাতর মুক্তি, তিন শব্দর ভিতর আগিয়ে। এক এক হতা কুটি হতার মাথা। বোয়ালি হুজুর। হুজুর কোরআন শরীফ ফরাই দে সুন্দর। হুজুর তর্জুমা কোরআন, কোরআনর তর্জুমা গইত্যে দে, আল্লাযীনা ইউমিনুনা বিল গায়ব। 1 নম্বরত মন ঠিক গরো, ওয়া ইউকিমুনাস সালাহ, তন ঠিক গরো, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, ধন ঠিক গরো। মন ঠিক, তন ঠিক, ধন ঠিক, বেগ্গিন ঠিক। সয়া। শব্দ হইয়্যে দে তিন্না, মন, তন, ধন। মন মানি নিজর দিলেরি, তন মানি শরীর, ধন মানি সম্পদ। বোয়ালি হুজুর হদ্দে তিন্নান জিনিস ঠিক গরো, তিন্নান জিনিস ঠিক, বেগ্গিন ঠিক। এই হতা ইন অইন্যাইন্য মুফাসসির অলত্তু বুঝাইতে 20 পৃষ্ঠা লেহা ফরিগে। ইন বোয়ালি হুজুরে তিন শব্দ দি বুঝাই দিয়ে। সুবহানাল্লাহ। ইয়া, ইন হুজুর তারা বুঝিবো ইয়া। মন্তেকর কিতাবর মইধ্যে দুয়া শব্দ আছে, তাসাউউর বিল কুনহ, তাসাউউর বিল ওয়াজহ। তাসাউউর বিল কুনহ, তাসাউউর বিল ওয়াজহ। ইন হুজুর তারা বুঝিবো, আঁরা বুঝিদ্দে ন। ইন তাসাউউর বিল ওয়াজহ, বিওয়াজহিহি, বিল কুনহ, বিকুনহিহি, ইন হারে হয়, মুতাকাদ্দিমিন, মুতাআখিরিন অলর এখতেলাফ কি? ইন ফরাইবো দে ইতারা, আর ঠেং লারি তকরির গরিবো দে, এক সাপ্তা ফরাইবো। বোয়ালি হুজুরে শুধু দুয়া শব্দ হইয়্যে দে। হয়তো তাসাউউর বিল কুনহ মানি কুনহান মারি বুঝন, তাসাউউর বিল ওয়াজহ মানি আঁইজে আঁইজে বুঝন। সুবহানাল্লাহ। وہی ہے اہل دل بر، وہی اللہ کا بندہ، وہی ہے اہل دل بر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ বোয়ালি হুজুরে যেত্তে ওয়াজ গরের, মানুষ ইবা বলে বউত গরি চার, ঘিনাইয়েরে ন চাইবার লাই। অত এইল্লা আকর্ষণ ওয়ালা হতা হঅর দি হডে হঅর হইতে ন ফারি। আঁই তো 40 বছর রুট ইবা দি আঁইট্টি দে, ওয়াবির মসজিদ ন চাই, আজিয়া চাইয়ুম নিয়া। কিন্তু শব্দ উনে টানের। আতিক্কে বলে এনগরি তুলিস, ও মারে, এত্তর মসজিদ। এডে এক্কা গরি ঢুকি চাই। ঢুকিয়েরে বলে দেহের দে, বোয়ালি হুজুরে আঁরার চিটাইঙ্গে ভাষাত হতা ইন হঅর, হাজার হাজার ছাত্র, আলেম, মুহাদ্দিস, মুফতি, ফকিহ, মুহতামিম, নায়েবে মুহতামিম, তালিমাত, দারুল একামা, নাজেম মতবখ, যত আছে, বেগ্গুন আইয়েরে চাই থাইক্কে। মানুষ ইবা বলে ফিছদি যাইয়েরে মেল হাইয়ে মাছর নান থিয়াই থাইক্কে। আল্লাহু আকবার। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহির বয়ান ফুইন্যে বেশি নয়, 5 মিনিট। বয়ান ফুনিয়েরে বলে মানুষ ইবায় বোয়ালি হুজুরর ইয়ে ঠেঙর নিচে গরি যাইয়েরে বলে দুই জানু বই গিয়ে, হুজুর, আজিয়া 40 বছর ফইয্যন্ত রুট ইবার দি আঁডিলাম দে। অনরার বিয়াফারে আঁরারে এন ঘৃণা সৃষ্টি গরি দিয়ে দে। অনরার বিয়াফারে এন হারাফ ধারণা আঁরার দিলত সৃষ্টি গরি দিয়ে দে হুজুর। 40 বছর ফইয্যন্ত রুট ইবা দি আঁইট্টি দে, আঁত্তুন ইক্কা চাইবার লাই এদ্দে মনে ন হয়। আজিয়া কি জানি অনে হতা হইতো লাইগ্যন দে, অনর শব্দ বেগ্গুন আঁর দিলরে টানের। হুজুর, আঁই আইস্যি দে আঁর জীবনর সমস্ত বেগ্গিন ভুলি যাইয়েরে, আঁই এক্কা গরি অনত্তুন বায়াত অইয়েরে, এক্কা গরি ফটিয়া মাদ্রাসার মহব্বত গরইন্যা অলর মইধ্যে আঁর লিস্টিয়ান এক্কা গরি আঁর নাম্মান তুলিবার লাই চাইদ্দে, সুবহানাল্লাহ। وہی ہے اہل دل بر، وہی اللہ کا بندہ۔ وہی ہے اہل دل بر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ এতল্লাই ভাই, খবরদার, অনরে ভুল বুঝত নাই জানি, যারা ভুল বুঝর, আল্লাহ তারারেও হেদায়ত নসিব গরুক। আর অনরা যারা আছন, বেগ্গুনরে সহি হতা ইন বুঝিবার তৌফিক দান গরুক। হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম 50 বছর হম 1000 বছর দাওয়াত দিয়ে, কওম অলে নবী ন চার, ন চাইয়ুম। হতা হইলে হানর ভিতর অল গলাই দিতো। হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে দোয়া গরি দিয়ে, "رب لا تذر على الأرض من الكافرين ديارا"। ও আল্লাহ, কাফের বেঈমান দুনিয়ার মইধ্যে আর উগ্গুয়া ন রাহিস, বেগ্গুনরে ধ্বংস গরি দে। দোয়া গইজ্জে দে হনে? নূহ আলাইহিস সালাম। আল্লাহ দোয়া কবুল গরি ফেলাইয়ে। লাগাতার ঝড় দিয়ে দে হতদিন? 6 মাস। হ মাস? ইয়া রজব মাস চলের দে না? রজব মাসর 10 তারিখ অইতে শুরু অইয়ে দে। হ তারিখ? এই মাসর 10 তারিখ অইতে শুরু, মহরম মাসর 10 তারিখ যাইয়েরে শেষ। ঝড়। লাগাতার 6 মাস। আবার ইয়া যিবা ঝড় দের এইল্লা নয়। এই নূহ আলাইহিস সালামর প্লাবনত যিবা বৃষ্টি দিবা, উঅরত্তু যেভাবে ফরিগিয়ে, নিচত্তু এভাবে উইট্টে। 6 মাস বাদে আল্লাহ ডাক মারের। وقيل يا أرض ابلعي ماءك, মুয়ান্নাসুস সামাই দে ইয়ো। ابلعي ماءك। এই জমিন, তোর ফানি তোত্তু বাইর দে, তোরগিন তুই হাই ফেলা। ويا سماء أقلعي, সামাউ না মুয়ান্নাসুস সামাই? ওই আসমান, তুই ইতারে আর ন দিস। দুই গেলাস ফানি যদি এক গেলাস ফইরর, এক গেলাস ফাইকর, ইন যদি এক্কান দি ঢালিয়েরে নিয়ে ফেলাই, অনে বাছি লইত ফারিবেন না? হন্নিন ফইরর, হন্নিন ফাইকর, বাছি লইত ফারে নাকি? ইন অনে ন ফারন দে, অনর নাম বন্দা, আল্লায় ফারে দে, এতল্লাই ইবা অইয়ে দে আল্লাহ। ফারে দে ইবা আল্লাহ, ন ফারে দে ইবা বন্দা। বোয়ালি সুরিয়ান হঅর দেরি। আল্লাহ ছাড়া কিছু গরি ন ফারে ইবারে বন্দা, কিছু ছাড়া বেগ্গিন গরিত ফারে ইবারে হয় দে কি? আল্লাহ। আল্লাহ হঅর দে আসমান, তোর ফানি আর ন ফালাইস, তোরগিন থক। জমিনরে হঅর দে তোত্তু ন এইল্লে দে তোরগিন তুই হাই ফেলা। জমিনত্তু ন এইল্লে দে 6 মাস উয়ান ফানি বলে জমিনে গিলি ফেলাইয়ে। তো আসমানত্তু ফরিগিয়ে they in থাই ন যাগই, ইন সাগর অইয়ে, নদী অইয়ে, নালা অইয়ে, খাল অইয়ে, ইন ফানি নিয়া। এহন তো শেষ অই গেল গই, গুরা পৃথিবী ধুই ফেলাইয়ে আল্লাহ, শিরিকত্তু ধুই ফেলাইয়ে দে। নূহ আলাইহিস সালামর কওমর অফরাধ আছিল দে কি? কি গুনাহ? এই বড় গরি হঅ, কি গুনাহ? খুব কেয়ারফুল থাআ ফরিবো। ফটিয়া চন্দনাইশ আনোয়ারার মানুষ অক্কলত্তুন খুব কেয়ারফুল থাআ ফরিবো। ইমানর এক নম্বরর ডাঁইত অইয়ে দে শিরিক, শেষ গরি দিবো অনর ইমানরে শিরিক। গুরা পৃথিবী ধুই ফেলাইয়ে আল্লাহ শিরিকত্তুন। নূহ আলাইহিস সালামরে আল্লাহ এক সময় ডাইয়েরে হঅর দে বলে, "ও পয়গম্বর নূহ, কে ইয়ো? কি আল্লাহ? তুঁই হদুন মেডি দিয়েরে গিয়াবান। ফাতিল, ফাতিল চিনন? অনরা কি হয়? মেডির ফাতিল বানো।" আচ্ছা, বানাইয়ে না। এবার লাগাতার বছর 2 বছর বানাত দিয়ে। এব্বে গুরা ময়দান বেগ্গুন মেডির ফাতিল ফুয়াইয়ে। টুলকা মাইল্লে টন্না টন্নার আওয়াজও গরের। নৌ ফুরাই যে ফুয়াইয়ে দে। ইয়ার ফরে যেত্তে ফুরা ময়দান বেগ্গুন মেডির ফাতিল অই গিয়ই, আল্লাহ নূহ আলাইহিস সালামরে হঅর দে, এক্কান হাম গরো, ডঁর উগ্গুয়া বাডাম লো। বাডাম লইয়েরে যিন্দি অইতে বানা শুরু গরিগিয়ো, ইয়ত্তু অইতে ভাঁগা শুরু গরো। নূহ আলাইহিস সালাম হঅর, আল্লাহ, ন বুঝি। এদিন হষ্ট গরি আঁই বানাইলাম, আবার আঁই নিজর আতে বাডাম দিবার গিয়ে গিয়ে ভাঁগি ফেলাইতাম। তো বুঝন নয় তো। আল্লায় বলে ডাক মারিবো, "পয়গম্বর নূহ, তুঁই বানাইয়্যো দুন তো মেডির ফাতিল, এডে জান আছে না? কিরে, মেডির ফাতিলত জান আছে না? ও পয়গম্বর নূহ, তুঁই বানাইয়্যো দুন তো মেডির ফাতিল, এডে তো জান নাই। উনর রিজিকর ব্যবস্থা তোঁয়াত্তুন গরা ন ফরের। হায়াতর মালিকও তুঁই নয়, মওতর মালিকও তুঁই নয়। শুধুমাত্র বানাইয়েরে এন ভাবে মহব্বত সৃষ্টি অই গেইয়ে, বানাইয়েরে আবার ভাঁগি ফেলাইতে হইদ্দে তোঁয়াত্তুন যদি হারাফ লাইগ্যে দে অয়। ও পয়গম্বর নূহ, আঁর বন্দা যুন আছে উনরে আঁই নিজর কুদরতর হাত ব্যবহার গরি বানাইয়্যি দে। পৃথিবীত যত সৃষ্টি আছে, সমস্ত সৃষ্টি বেগ্গিন আল্লায় কুন হইয়ে ফায়াকুন, হয়ে যাও, হয়ে গেছে। কিন্তু যেঁত্তে নাকি মানুষ বানাইবার টাইম আইস্যে, আল্লায় বলে নিজর কুদরতর হাত ব্যবহার গরিগিয়ে, মহব্বতর প্রকাশর লাই। আল্লায় নূহ আলাইহিস সালামরে হঅদ্দে, পয়গম্বর নূহ, আঁর বন্দায় গুনাহ গইল্লে ইবা তো আঁর বন্দা, আঁর বন্দায় গুনাহ গরেদ্দে ইয়ান আঁই আরশত্তুন তাই দেইদ্দে নয় নে, বন্দায় গুনাহ গরেদ্দে আল্লায় ন ধরেদ্দে নয় নে, ফোয়ায় অফরাধ গইল্লে বাফে গেইট্যাত ধরি বাইর গরি দেদ্দে নয় নে, বন্ধু তো বন্ধু যদি মিল ন থাহে, সামনাসামনি দেহা অইলেও খরচ অই যাগই দে নয় নে, আত্মীয় আত্মীয় যদি মিল মিলাপ ন থাহে, বিয়া শাদি গরি ফেলাইলেও, বিয়া শাদি অই গেলেও মেলা মজলিসত দাওয়াত ন দেদে নয় নে, সরকারি পুলিশ বাহিনী যদি সরকারর কমান্ড ন মানে দে অয়, সঁরিত্তুন উজুত্তুন হাডি ন দিলেও, বরখাস্ত ন গইল্লেও, কম আজ কম খাগড়াছড়ি, বান্দরবন ফাআরি অঞ্চলত ট্রান্সফার গরে নে ন গরে? আল্লাহ পাক পরওয়ারদেগারে আলম ইবা কিন্তু এন উগ্গুয়া দয়ালু। বন্দায় গুনাহ গরের দিন আল্লায় দেহের নে ন দেহের? اگر با پدر جنگ جوید کسی، پدر بی‌گمه خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، وگر بر رفیقان نباشد شفیق، به فرسنگ بگریزند از وی رفیق، ولیکن خداوند بالا و پست، ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نبست، دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم، ادیم زمین سفرهٔ عام اوست، ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست۔ হযরতে শেখ সাদী রহমতুল্লাহি আলাইহি ফরমাদ্দে, ও দুনিয়ার জগতর বাফ অল, তোঁয়ার ফোয়ায় তোঁয়ার হতা ন মানিলে ফোয়ারে ঘরত্তুন বাইর গরি দিয়ো। ও দুনিয়ার জগতর বন্ধু অল, তোঁয়ার বন্ধু বন্ধু যদি মিল ন থাহো, সামনাসামনি দেইলেও খরচ অই যগই। ও দুনিয়ার জগতর সরকার অল, তোঁয়ার কমান্ড ন মানের দেই তুঁই তোঁয়ার কর্মচারীরে ট্রান্সফার গরর, কিন্তু আল্লাহ হঅদে ইবা এন উগ্গুয়া দয়ালু, ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نبست، به عصیا در رزق بر کس نبست। আল্লাহ হঅদে ইবা এন উগ্গুয়া দয়ালু, বন্দায় গুনাহ গরের দে ইয়ান দেইয়েরও বন্দার রিজিকর দরজা বন্ধ ন গরে। دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم، ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست۔ হযরতে নূহ আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ ডাক মারেদ্দে, ও পয়গম্বর নূহ, আঁর বন্দা নাফরমানি গইল্লো, আঁই নিজর কুদরতর হাতে বানাইয়ি দে বন্দা। আঁর বন্দারে কেনে তুঁই বদদোয়া গরি দিলা, ধ্বংস গরি দিবল্লাই? তুঁই মেডির ফাতিল বানাই তোঁয়ার হাতে ভাঙন্নান তোঁয়াত্তুন যদি হষ্ট লাগে দে অয়, বেঈমান অইলেও, কাফের অইলেও, আঁই বানাইয়ি দে বন্দা, আঁর বন্দারে ধ্বংস গরি দঅন আমি আল্লাত্তুন আরো বেশি হারাফ লাগে। সুবহানাল্লাহ। এতাল্লা বুঝা যাদ্দে, আল্লাত্তুন বন্দার প্রতি বেশি দয়া, বেশি দয়া। শুধু আল্লায় চাই থাহে দে, বন্দা হঁত্তে আঁর হাঁছে আত তুলিয়েরে দোয়া গরে। আশান ফুরাইবল্লাই। অসম্ভবরে সম্ভব গরি দিবো দে আল্লায়। এই আঁরার পার্শ্ববর্তী এক্কান দেশ আছে দে নেপাল, হিন্দু অলর দেশ, চিনো না? নেপাল, নেপাল, নেপালি গরু আর তেইক্কা আইতো। ডুঁয়া ডুঁয়া শিঙওয়ালা নেপালি গরু। ইয়ান হিন্দু অলর দেশ। এডে কিছু মুসলমান অলও আছে, ন? তো মুসলমান উনে বলে, বেশি দেরির ঘটনা, হাজার বছর আগর ঘটনা হইদ্দে না, বাস্তব ঘটনা। 2006 অইবো অথবা 7 অইবো দে। বেগ্গুনে জানন দে এইল্লা, ইন ইন্টারনেটত ফাইবা। এই দেশর মইধ্যে মুসলমান অলে বলে এক্কান মসইদ বানাইয়্যে। কি বানাইয়্যে দে? মসইদ। মুসলমান হয় দে হারে, যিবা মসইদর লয় সম্পর্ক রাখে, হ, মুসলমান হয় দে হারে? ইয়া তো আঁরা ইয়া বর্তমান যুন মুসলমান আছি, উন আলাদা উগ্গুয়া নতুন জাতি। উন মুসলমানও নয়, হিন্দুও নয়, খ্রিস্টানও নয়, ইহুদিও নয়। কিয়া? ইহুদি অইলে ইহুদি অলর এবাদতগাত যায়, ন যায়? খ্রিস্টান অলে তারার গির্জাত ন যায়, হিন্দু অলে তারার মন্দিরত ন যায়, মুসলমান যারা আছে তারা মসইদত ন যায়। তো আঁই এদ্দো অনে ঘর, চার দোয়ান, টেলিভিশন, ঘর, চার দোয়ান, টেলিভিশন। মসইদত ন যাইর, মুসলমান নয়, মন্দিরত ন যাইর, হিন্দু নয়, গির্জাত ন যাইর, খ্রিস্টান নয়, ইহুদি অলর এবাদতগাত ন যাইর, ইহুদিও নয়। তইলে আঁই মুসলমানও ন অইলে, হিন্দুও ন অইলে, খ্রিস্টান ন অইলে, ইহুদিও ন অইলে, আঁই আলাদা উগ্গুয়া জাতি ন অইলাম না? তাইলে মুসলমান হয় দুনত্তু হডে যা ফারে? আর হদুন আছে দে হদে না, না, আঁরা এডে ন যাই। আল্লারে ডরাই দে বলে। ইন আঁর দাদা তারা উড়ে দে ডেলি ফাঁচবার অদ্দে আল্লার ঘর ইয়ান আঁরা ন উড়ি। আঁরা এনে মাঠত যাইয়েরে বছরে একবার ঈদ ফরি দি। এতবার হন আল্লার ঘর ইয়ান উড়িবো, ফাক ঘর, ফবিত্র ঘর এক্কান, আল্লার ঘর মসইদ। তার নাম, ইয়া অক্কল ডরে অনত্তু দূরে, দূরে গেলে ডর বেগিনে দূরে লই যানে নাকি ডর হদিনে হাঁছে যা ফরে? বাঘরে ডরাই, বাঘর হাঁছে ন যা, বাঘত্তুন ধাই যাগই, ইয়ান ঠিক আছে। আল্লারে ডরাই, আল্লাত্তুন দূরে সরিবা দে না, আল্লারে বেড়াই ধরিবা দে? আল্লারে ডরাই দে মসজিদত ন গলে দে না, গলিলে নেইলতে ন চায় দে। বাদশা উগ্গা বলে বাজারত গিয়ে দে উগ্গা গোলামর লাই। গোলাম ইবা কিন্তু নেককার, দিনদার এদি। তো বাদশারে শর্ত দিয়ে দে, বাদশা সাব, আঁই অনর এডে হাম গরি গিয়ুম, শর্ত অইয়ে দে, আঁরে নোয়াজর টাইমে ছুটি দিয়া ফরিবো, আঁই নোয়াজ ফরি গিয়ুম। বাদশা হদ্দে অসুবিধা কি? চাইর রাহাত, দুই রাহাত, তিন রাহাত নোয়াজ ইন ফইত্তে হতন লাগে, ছুটি দিয়ুম এরে। আই যার গই ফঁতত। আর ফঁতত আইবার সতি মগরিবর আজান দিয়ে আর গোলাম ইবা হদ্দে, বাদশা সাব, আঁই এক্কা নোয়াজ ফরি গিয়ুম। হদ্দে ন ফরিবি গই, তল্লাই তো হতা ইয়ান শর্ত আছে, যা। নোয়াজ ফইত্তো ঢুইক্কে বলে। ফরজ ফরি গিয়ে, সুন্নত ফরি গিয়ে, আবার নিয়ত বাঁধে দে আওয়াবিন। সরাহাত আওয়াবিন, ইনর নিয়ত বাঁধাত আছে। মানুষ বেগ্গুন নোয়াজ ফরি নেইলে গিয়ে, ইতে নোয়াজ নিয়ত বাঁধাত আছে। বাদশা ইতে মসজিদত ন ঢুকের, ডরার। বাআদ্দি ঘুরি জানালাদ্দি যাইয়েরে হদ্দে, কিরে ওডা? মানুষ বেগ্গুন নোয়াজ ফরি নেইলে গিয়ে, তুই এই যে আত তুলিয়েরে নিয়ত বাঁধাত আছস, কি নোয়াজ ফরদ্দে? আর নিয়ামত আলী চাচার নান এক্কুবারে বেগিন ফরন না, ফজর, জোহর, আসর, মগরিব, এশা, আঁর নাম নিয়ামত আলী চাচা, আল্লাহু আকবার, এক্কুবারে বেগিন ফরদ্দে বলে। তার না বা, তুই হন এঙ্গরন নি? আল্লাহু আকবার। আল্লারে চিনিবাল্লা বাদশা অওয়া ন ফরে, বাদশা অইয়েরে আল্লারে ন চিনে, গোলাম অইয়েরে আল্লারে চিনে। গোলাম ইবা হদ্দে, বাদশা সাব, চাইর আঁই বাইরিবল্লা বাইরিতে ন দেদ্দে। বাদশা হদ্দে, এডে তার কিয়রে ন দের, তুই এজনে না, তোরে হনে ধরি দেইক্কে দে এডে? আল্লাহ আল্লাহ, تقدیر الہی کا یہ ایک شان نرالا، تقدیر الہی کا یہ ایک شان نرالا، جس نے سبق یاد کیا اس کو چھٹی نہ ملا۔ সবক ইয়াদ গরে দে ছাত্র উনরে ছুটি ন দে। না? উগ্গুয়া দিলে আরো উগ্গুয়া দে। এব্বে ন ফারে দে সবক, 8 মাসর ডুমাসা, গবি লাগবিয়া, ইতে যদি এব্বেরে ন দিয়েরে যাইতে চায়, হুজুর, যা, যা, যা। ওই ইয়ে তোর ছুটি, যাগি, তুই আগদি যাগি। তুই একজন আরো পাঁচজন ফান্না ফইত্তে ন দিবি নে। কিন্তু যারা সবক ফারে ইতারারে সহজে ছারে না উস্তাদে। আল্লাহ আল্লাহ, تقدیر الہی کا یہ ایک شان نرالا، جس نے سبق یاد کیا اس کو چھٹی نہ ملا۔ গোলাম ইবা বলে ডাক মারেদ্দে, বাদশা সাব, আঁরে যাইতে ন দেদ্দে, এতল্লা বাইর অই ন ফারিদ্দে। বাদশা হদ্দে, হনে যাইতে ন দেদ্দে? গোলামে হদ্দে, ও বাদশা সাব, অনরে যিবায় ঢুকতে ন দের, আঁরে ইবায় বাইরইতে ন দেদ্দে। সুবহানাল্লাহ। تقدیر الہی کا یہ ایک شان نرالا، جس نے سبق یاد کیا اس کو چھٹی نہ ملا۔ আল্লাহু আকবার। এতল্লাই মুসলমান অল মজা যদি ফাইতে অয় মসজিদ সহজে, নেপালর মুসলমান অলে এক্কান মসজিদ বানাইয়ে। এহন এডে উগ্গুয়া গিয়া তুলা ফরের উয়া মিনারা। মসজিদর বাআদ্দি দে মিনারা আরি, ইবা তুলা ফরের। এহন তুলিবাল্লাই বল নাই। ওই সরকারি কেরাং ব্যবহার গরা ফরের। কেরাং চিনন না? গাড়ি টাড়ি এক্সিডেন্টর বিলর মইধ্যে চাইট্টা অই থাইলে তুলে দে হদিন নাই নি উয়া? ইনরে হয় দে কেরাং। ইন লাগেদ্দে কিয়ল্লাই? মিনারা ইবা উঅরে তুলিবাল্লাই। এহন মিনারা ইবা তুলিবাল্লাই সরকারর হাঁছে দরহাস্ত দিয়া ফরের। মুসলমান অলে দরহাস্ত এক্কান লই সরকারর হাঁছে গেইয়ে। নেপালর সরকার, ইবা অইয়ে দে সনাতন ধর্ম ফালন গরইন্না। হিন্দু। হরে কৃষ্ণ, হরে রাম। এডে যাইয়েরে হদ্দে, বাদশা সাব, অনে যেত্তে নাকি প্রধানমন্ত্রী, অনে বেগ্গুনল্লা প্রধানমন্ত্রী, মুসলমান অলল্লাইও, হিন্দু অলল্লাইও, বেগ্গুনল্লা যেত্তে মন্ত্রী, বেগ্গুনল্লা যেত্তে প্রধানমন্ত্রী, অনর এই আঁরা এক্কান মুসলমান অলে মসজিদ বানাই দে, তে এডে উগ্গুয়া মিনারা তুলা ফরেদ্দে, সরকারি এক্কান কেরান ব্যবহার গরা ফরের, অনে এক্কা গরি কেরানর ব্যবহারর অনুমতি ইয়ান যদি দন দে অয়, আঁরা মসজিদর মিনারা উয়া হডে তুলিত ফাইজ্জুম, উঅরে তুলিত ফাইজ্জুম। ইবা হদ্দে, মসজিদ মানে কি? মন্দির মানে কি? মূর্তিহানা আরে। এই, মন্দির মানে কি? মূর্তিহানা। এডে বেগ্গুন মূর্তি ন? মসজিদ ইয়ান আল্লার ঘর। মসজিদ আল্লার ঘর। হদ্দে ইয়ান আল্লার ঘর এরি। তো সরকার ইতারারে জোয়াব দিয়ে দে, যিবার ঘর ইবারে হঅ গই, আঁই ব্যবহার গরিবল্লা দি ন ফাইজ্জুম। হতা ন বুঝন অনরা? মুসলমান অইয়্যে দে এডে হম। আঁরার দেশত যেন এডে হিন্দু হম, মুসলমান বেশি, এডে মুসলমান হম, হিন্দু বেশি, এইল্লা আরি। হ্যাঁ? তই ইতারা যাইয়েরে সরকাররে হঅর গই দে, আঁরা মুসলমান অইলাম দে হম, সংখ্যালঘু। হিন্দু অইয়্যে দে সংখ্যাগরিষ্ঠ, ইতারা অইয়্যে দে বেশি। তো আঁরা এক্কান ধর্মীয় এবাদতগা মসজিদ বানাই দে, এডে সরকারি এক্কান জিনিস ব্যবহার গরা ফরের, আঁরারে এক্কা দঅন না। অক্কল দেশর মানুষ এডডইল্লা ন। আঁরার দেশর মানুষ উদারতা দে, মন্দিরত তো বাঁধি ন দে সরকারি ভাবে। ও, বরাদ্দ ফাইল্লে আরো এডে বেশি। আর ন বাবা আল্লাহ। আর ইতারার আচরণ হইল্লা চঅ, এক্কান সরকারি জিনিস মসজিদর উগ্গা মিনারা তুলিবাল্লা ব্যবহার গইত্তো ন দের ইতারা। আরো হঅদ্দে যিবার ঘর বানাই ইবারে হঅ এডে আইস্যো। মুসলমান বেগ্গুন নৈরাশ অই গেল। আইজ এই বইস্যত ইমাম সাবে হঅদ্দে, এডে ন আইয়্যন আছিল, ভুল অইয়্যে। একজনে হঅদ্দে কেনে ভুল অইয়্যে দে, আঁরা ইয়ান তুইল্লুম কেনগরি? এতর মিনার ইবা, ও টনকে টন, মনকে মন ভারী। চারিকিনাদি বেগ্গিন ফাত্তর, টাইলস গরাইয়্যে। বিশাল মিনার, ইবা আঁরা আতে তুলিতে কিন্তু মালা মারিবো, মার্বল নাই। হান্ডা লই মারি তুলি দিতাম। হঅদ্দে নয়, নেপালর সরকারে যিয়ান হইয়্যে ইয়ান গরা ফরিবো দে। হঅদ্দে কি? সরকারে যে তাঁরারে জিনিস ন দের, সরকারে কি হইয়্যে দে যার ঘর, তারে হঅ। হালিয়া শুক্কুরবার, আগামী হালিয়া তোঁয়ারা বেগ্গুন ঘরে ঘরে যাই যাই বরিয়াত হঅ দে, ফানসল্লাত হঅ দে, এইল্লা যাই হই দঅ গই। বেগ্গুন গুসল-আসল গরি, ফাক ফবিত্র অই, আতর-তাতর লাগাই, সুন্দর গরি, বেগ্গুনরে জুমার নামাজর আগদি 11টা বাজে মসজিদত আই যাইতো হইবা। মসজিদত্তু তাই, যার ঘর বাইন্দে ইবার ঘরত্তু তাই, ইবারে হই চাই, ইবা আইয়েলো মিনারগো তুলি দেনে চাই। قادرِ قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال. নেপালর মুসলমান অল সংখ্যায় বেশি হম, যেত্তে নাকি সরকারে ফিরাই দিয়ে, ও মুসলমান অল, যিবার ঘর বাইন্দো, ইবারে হঅ গই তুলি দিবল্লাই, সরকারি জিনিস ব্যবহারর অনুমতি দিয়া যাইতো নয়। তহন বলে মুসলমান অল বেগ্গুন আশা হারাই ফেলাইয়্যে, মন ভাঁঙি গেইয়্যে, বেগ্গুন পেরেশান। অনেকে রোজা তাহের, অনেকে নামাজ ফরের, এন গরি গরি আল্লার হাঁছে দোয়া গরের। এন অক্তর মইধ্যে মুসলমান অল বেগ্গুন জুমাবারে, জুমার নামাজর আগদি 11টা বাজে, মসজিদর ভিতরে বইয়েরে মসজিদর ইমাম সাবে আল্লার হাঁছে বলে হান্নাহাটি গরি দোয়া আরম্ভ গরি দিয়ে। পরওয়ারদেগারে আলম, আজিয়া যদি মিনারা ইবা মসজিদর বারান্দাত ফরি তাই, মসজিদর মাঢর মইধ্যে যদি ফরি তাই, বেঈমান অল বেগ্গুনে মনে গরিবো দে, মুসলমান অলর আল্লাহ দুর্বল অই গিয়ে, মুসলমান অলর আল্লাত্তুন শক্তি নাই। সরকারে ফিরাই দিয়ে দে ইতারা মসজিদ বাঁধিয়েরে মিনারা ইবা মাঢত ফেলাই রাইক্যে দে, তুলিত ন ফারের। সরকারে হইয়্যে দে যার ঘর বাইন্দে তারে হইবাল্লাই তুলি দিবাল্লাই। পরওয়ারদেগারে আলম, আজিয়া যদি মিনারা ইবা এডে মসজিদর বারান্দার মইধ্যে, মসজিদর মাঢর মইধ্যে ফরি তাই, সারা দুনিয়ার বেঈমান অল বেগ্গুনে হাসাহাসি গরিবো, ফোঁয়াত্তল বেরগিবো, মুসলমান অলরে টিটকারি মারিবো। ও আল্লাহ, আঁরা এদুক্কুন মুসলমান, অনর দরবারর মইধ্যে হাঁদিদ্দে, ও আল্লাহ, হনো কিছু ছাড়া, ঠুনি ছাড়া, অনে আসমান ইয়ান অদত রাই দিয়ন দে আল্লাহ ননি? অনত্তুন শক্তি আছে আল্লাহ। ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, ও আল্লাহ, আজিয়া যদি মিনারা ইবা মসজিদর মাঢর মইধ্যে ফরি তাই, হিন্দু অল বেগ্গুনে আঁসাআঁসি গরিবো, আল্লার ক্ষমতা হমি গিয়ে বুলি ঠারিবো। ও আল্লাহ, আঁরা হদুন মুসলমান, অনর ঘর বানাইয়েরে মিনারা উয়া তুলি ন ফারির, সরকারে জোয়াব দি দিয়ে, কেরান ব্যবহার গইত্তো অনুমতি ন দের। ও আল্লাহ, ইবা কেদ্দুরত ফেলাই রাইবান নে? অনে ঠুনি ছাড়া আসমান রাই দিত ফাইল্লে, ফেরেশতা ফাটাইয়েরে, ও আল্লাহ, মিনারা উয়া এক্কা গরি উঅরে তুলো গইয়্যো না। এন হইয়েরে মুসলমান অলে বলে আল্লার দরবারর মইধ্যে হান্নাহাটি আরম্ভ গরি দিয়ে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এখনো ফইয্যন্ত ইন্টারনেট ইন্টারনেটর মইধ্যে হতা ইয়ান আছে, ঘটনা ইয়ান আছে। এহনো যদি গুগলর মইধ্যে সার্চ মারো দে অয়, এহনো অনে দেইবান, দিনর দুঁইরগে দিনর 12টা বাজে, আল্লায় ফেরেশতা ফাটাইয়েরে হনো কিছু ছাড়া এত বিশাল ওজনর মিনারা ফেরেশতা দি তুলি লই যাই আপনা জাগাত বোয়া গরাই দি আল্লার কুদরত সারা পৃথিবীরে দেহাই দিয়ে, সুবহানাল্লাহ। قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এইল্লা এক্কান অন্তর তৈয়ার গরো, এইল্লা এক্কান ভাঙা দিল তৈয়ার গরি আল্লার হাঁছে দুইয়ান হাত তুলিয়েরে হঅ না, ও আল্লাহ, হডে যাইয়ুম, আঁত্তু তো যাইবাল্লা হনো জাগা নাই। ও আল্লাহ, সারা দুনিয়ার বাদশা অলে দরজা বাঁধি ফেলাইয়ে, ব্যাংক বেলে 4টা বাজে গেইটত তালা লাগাই দিয়ে। ও আল্লাহ, অনর দরবার ইয়ানত তো হনো প্রকারর তালা নাই, সব সময় খোলা। ও আল্লাহ, অনত্তুন আঁরারে কিয়ল্লা লার, আঁরারে তো অনত্তুন ন লার, কিন্তু অনে ছাড়া আঁরা হডে যাইয়ুম? এন হই হইয়েরে আল্লার দরবারত সোয়াগ গরি গরিয়েরে হঅ না আল্লার হাঁছে, الهی غرق دریای گناهم، تو می‌دانی و خود هستی گواهم، تو می‌دانی و خود هستی گواهم. بی‌گنه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی. جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے کی رفعت، ہمیں مست اطاعت کر خدایا۔ ও আল্লাহ, আঁই তো উগ্গা বন্দা, সাধারণ মানুষ, অনে তো অসাধারণ অসীম, আঁই দুর্বল, অনে সবল, আঁত্তু তো দিলর মইধ্যে দুনিয়ার মহব্বতে ভরপুর। ও আল্লাহ, আঁর ফোয়ায় যদি আঁরে আব্বু হইয়েরে ডাক মারে দে অয়, আঁত্তুন মহব্বত লাগে। আঁই যদি অনরে আল্লাহ, আল্লাহ, আল্লাহ। ও বন্দা, অনর ফোয়ারে তো অনে ন বানন, হায়াতর মালিক নয়, মওতর মালিক নয়। এই ফোয়া ইবা যেঁত্তে অনর দরজাত যনর সাথে সাথে আব্বু হইয়েরে ডাক মারে, অনত্তুন হইল্লা খুশি লাগে, আম্মু হইয়েরে ডাক মাইল্লে হইল্লা খুশি লাগে। আল্লাহ হদ্দে বলে, বন্দা, তোঁয়ার ফোয়ারে তো তুঁই ন বানো, হায়াতর মালিকও তুঁই নয়, মওতর মালিকও তুঁই নয়। এইল্লা ফোয়ায় যদি তোঁয়ারে আব্বু হই ডাক মাইল্লে তোঁয়াত্তুন খুশি লাগে দে অয়, ও বন্দা, আঁই তোঁয়ার মুখ উজু চাই থাইক্কি দে হঁত্তে এক্কান বার অইলো, আমি আল্লার এক্কা গরি মহব্বত লইয়েরে আল্লাহ, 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 আল্লাহ। ও বন্দা, চাই থাইক্কি দে, ও যুবক ভাই, 24 ঘন্টায় অনে 18-19 ঘন্টা মোবাইল লইয়েরে ব্যস্ত। ও ভাই, অনত্তু মনে ন হয় নে, 5-7 মিনিট আল্লারে এক্কা গরি ডাহো না, 3 মিনিট এক্কা গরি কোরআনর তেলাওয়াত ফুনো না। ও ভাই, সারা জীবন গান বাইদ্য বাজনাত নিজর জীবনরে ফেলাই দিবা নে, গান ফুনি ফুনি নিজর জীবনরে নষ্ট গরি দিবা নে? অনত্তু হনোদিন দিলর মইধ্যে আশা ন জাগে না, অনত্তু হনোদিন মনে ন হয় না ও ভাই, ও যুবক ভাই, অনত্তু হনোদিন দিলর মইধ্যে ন আইয়ে না, আঁই যে এত বছর গান বাজনা ফুনিলাম, আজিয়াত্তুন আঁই 5 মিনিটর ধরে খোদার কোরআন ন ফুইন্যুম দে, আঁই এদিক্কিন গুনা গইল্লাম, এই অবস্থাত যদি আঁর মওত অই যাগই দে অয়, আজিয়া রাতিয়া যদি আঁই মারা গেইয়ি দে অয়, আঁরে যুনে বেশি বন্ধু মনে গরের, আঁর ভাই বেরাদার আত্মীয় স্বজন যুন আছে, আঁরে হতক্ষণ মনত রাইবো দে, যেতন ফইয্যন্ত সাডাল দিয়েরে মেডি জাফাই ন দে? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়া অইয়ে দে বড় স্বার্থপর। ও ভাই, দুনিয়ার হায়াত লইয়েরে ধুকা ন হাইস, দুনিয়ার বন্ধুগিরি লইয়েরে ধুকা ন হাইস, রাজনীতি লইয়েরে ধুকা ন হাইস। অনরে যেঁত্তে হাইট্টাত গরিয়েরে কবরর ফারত মইধ্যে লই যাইবোই, অনে লক্ষ্য গরি চাইয়ন না, ফোয়া চাইরগুয়া চাইর হাঁদত লইয়ে, ভাইয়ে অলে ডাহদি ধরিগে, এনে আত্মীয় স্বজন বন্ধু বান্ধব অলে ধরিগে, এইট্টা ইয়ান লই যাইবো, যদি 25-26 জনে ধরিবার লাই মনত থাহে। অনরে যেঁত্তে সাডাল দিয়েরে, মেডি জাফাই দি কবর বানাই দিয়েরে, জিয়ারত গরি আই যাগই, অনর ফোয়াত্তুন ফরাই যাগই দে বাফরে কি দি লই গেইয়ে, এইট্টা ইয়ান কবরস্থানত থাই যাগই দে আনইন্যা মানুষ ন থাই। অনরে মনত রাইবো দে এদ্দুর ও ভাই, অনর ফোয়ায় অনরে মনত রাইবো দে এদ্দুর, জিয়ারত গরি কবরত লই গেইয়ে ইয়ান আনিবল্লাই তো মনত ন থাইবো। এতল্লা দুনিয়ার হায়াত লইয়েরে ধুকা ন হাইয়ো, দুনিয়ার হায়াত লইয়ো ধুকা ন হাইয়ো, দুনিয়ার মইধ্যে বসবাস গরিবা। বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হামিশা হইতো, বেং মাছর নান তাহিবা, ফুঁডত তাহে কিন্তু গাত মইধ্যে ফুঁড ন বাজে। দুনিয়াত তাহিবেন, দুনিয়ারে দিলত মইধ্যে জাগা ন দিবেন, দুনিয়ার মুহাব্বত ছাড়ো। আল্লাহ কোরআনে কারীমত বয়ান ফরমার, فأما من طغى وآثر الحياة الدنيا। যারা নাকি সীমা লঙ্ঘন গরে, দুনিয়ারে প্রাধান্য দে আখেরাতর উঅদ্দি, فإن الجحيم هي المأوى, ইতারার ঠিকানা অইয়্যে দে জাহান্নাম। وأما من خاف مقام ربه ونهى النفس عن الهوى। আর যে সমস্ত মানুষ অলে ডরায়, আঁত্তু আল্লাহর আদালতর মইধ্যে হিসাব দিয়া ফরিবো, আল্লাহর সামনে যাইয়েরে তিয়া ফরিবো, নিজর মন মতো ন চলে, আল্লায় ফরমাদ্দে, فإن الجنة هي المأوى। এতল্লা আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই দুনিয়ার হায়াতর মইধ্যে দুনিয়ারে প্রাধান্য ন দি, আখেরাতরে প্রাধান্য দিয়েরে এভাবে হায়াত হাডাইবার তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, দৌলতপুর উত্তরপাড়া 21শে ক্লাবর আজিয়ার ইসলামী মহাসম্মেলনরে কবুল ফরমা। ইয়া আল্লাহ, আঁরা হদুন গুনাগার, অনর দরবারর মইধ্যে দুইয়ান ভিক্ষার হাত টানি ধইরগি। ও আল্লাহ, অনে আঁরারে দুঁরাই দিলে আঁরাত্তুন যাইবার হনো জাগা নাই। অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনা মাফ গরি দঅ। ও আল্লাহ, আঁরারে মাফ গরি দঅ। ও আল্লাহ, আঁরারে মাফ গরি দঅ। ও আল্লাহ, অনেক সাদা দাড়িওয়ালা মুরব্বি অলে হাত টাইন্যে, এলাকার দিনদার যুবক ভাই অলে হাত টাইন্যে, মাদ্রাসার তালেবে এলম অলে হাত টাইন্যে, অনে দয়া গরি আঁরারে মাফ গরি দন আল্লাহ। ও আল্লাহ, আঁরারে মাফ গরি দন আল্লাহ। ও আল্লাহ, মওতর বিছানাত বেইজ্জত ন গরিগন আল্লাহ। সমস্ত রোগ বিয়াধিত্তুন হেফাজত ফরমা, সমস্ত বিফদ আফদত্তুন হেফাজত ফরমা। আজিয়ার মাহফিলত যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি সহযোগিতা গইরগে, প্রত্যেকর সহযোগিতারে কবুল ফরমা। ও আল্লাহ, যে সমস্ত আলেম অলর বয়ান আগে অইয়্যে, সামনে অইবো, বেগ্গুনরে আমল গরিবার তৌফিক দান ফরমা। ও আল্লাহ, এই সম্মেলনর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে সুন্নতর পরিবেশ কায়েম গরি দেন আল্লাহ। বেদাত এবং শিরিক মুক্ত সমাজ গড়িবার তৌফিক দান ফরমা। ও আল্লাহ, ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাতর। গত বছর আঁরার ফোঁয়ারে ওয়াজ ফুইন্যে দে বউত মানুষ, এই বছর ওয়াজ আইবার আগে আগে কবরর বাসিন্দা অইয়্যে। ও আল্লাহ, ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাতর, হাল্লা বুলি জীবনর শেষ তওবার। ও আল্লাহ, অনে দয়া গরি আঁরারে মাফ গরি দেন আল্লাহ। ও আল্লাহ, হালিয়া কিয়ামতর ময়দানত লক্ষ লক্ষ মানুষরে বিনা হিসাব জন্নত দান গরিবার। ও আল্লাহ, আঁরার গোলাম অলর নাম ইন বিনা হিসাব জন্নত দানকারী অলর লিস্টিত অন্তর্ভুক্ত গরি দেন আল্লাহ। ও আল্লাহ, হিসাব লইলে জাহান্নাম ছাড়া উফায় ন অইবো আল্লাহ। ইয়া আল্লাহ, বিনা হিসাব জন্নতর ফয়সালা দান ফরমাইয়েন আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাফর গুনা মাফ গরি দিও। আঁরার মা বাফ যারার বাঁচি আছে, হায়াতত বরকত দান ফরমা, শরীলর সুস্থতা নসিব ফরমা। যারার মা বাফ মারা গিয়ে, কবররে জন্নতর বাগান বানাই দিও। ইয়া আল্লাহ, মওতর বিছানার মইধ্যে আঁরারে বেইজ্জত ন গরিগন আল্লাহ। ও আল্লাহ, মওতর বিছানাত বেইজ্জত ন গরিগন আল্লাহ। মুখদি কলমায়ে তৈয়্যিবা জারি গরি দিয়েন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم. السلام عليكم.